เป๋นแม่เลี้ยงเดี่ยวมาเป๋นเมิน 6-7 ปี๋ละ แล้วเป๋นหยังตัดสินใจ๋แต่งงานใหม่แหมครั้ง แต่ก่อนลูกน้อยทำงานเลี้ยงลูกก็อิดปอละ บ่มีเวลาไปนั่งกึ๊ดเถิงเรื่องกู้หรอก จ๋นมีคนสงสัยว่าบ่ลังรอคนเก่ากา บอกเลยว่าบ่มีอยู่ในหัวเจ้า ตัดสินใจ๋แล้วบ่มีย้อนคืนเก่า แหมอย่างตี้สำคัญตี้สุดคืออยากมีเวลาหื้อลูกหื้อนักตี้สุด ก่อนเขาจะใหญ่ พอหลังจากลูกใหญ่ฮู้เรื่องพ่องละ ก็พอจะมีเวลาของตั๋วเก่าพ่อง มีเวลาเหงา ท้อ หมดหวัง อยากมีใผสักคนอยู่ข้างๆ เป๋นตี้ปรึกษา บ่ใจ้ว่าป้อแม่บ่อยู่ข้างนะ แต่บางอย่างเฮาก็บ่สามารถอู้กับเปิ้นได้ พอมีปี้เขาเข้ามา ทีแรกก็กะว่าจะคบกั๋นไปก่อนนั้นนะ ยังบ่ได้กึ๊ดเรื่องแต่งงงแต่งงานหยังเลย พอตกลงคบกั๋นเป๋นแฟน ปี้เขาก็ไปแอ่วบ้านเลย เปื้อจะปะป้อกับแม่ แล้วแหมกี่วันบ่แน่ใจ๋ ปี้เขาก็ว่า เดี๋ยวจะขอเฮากับป้อกับแม่นะ แต่ก็บ่ใจ้ว่าอู้กั๋นแล้วป้อแม่จะยอมหื้อแต่งเลยนะ ต้องอู้ต้องอธิบายแหมหลายอย่าง กว่าป้อกับแม่จะยอมหื้อแต่งงาน เป๋นจาใดแหม เดี๋ยวมาเล่าหื้อฟังใหม่เจ้า